ขอนอบน้อมกราบนมัสการพระอาจารย์ธีระ พระไร้นาม พร้อมทั้งพี่น้องกลุ่มปัญญาวิมุตติ ผมนายสมชาย สมหอม ยินดีและยินยอม สิให้ใช้ภาพและเสียงนี้ในการเผยแผ่ธรรมะ โดยบ่มีความผิดใดๆ ก่อนอื่นนะครับ ก็ขอเว้าเรื่องการปฏิบัติธรรม การปฏิบัติธรรมผมนี่ ถือว่าใช้เวลา 10 ปี เป้าหมายสูงสุดก็บ่ได้หวังพระนิพพานอิหยังดอก ก็มาตามเหตุปัจจัย เอาเริ่มแรกเลยก็คือ อยากให้คนย้องว่าซั่นซะ อยากให้คนย้องว่าเจ้าของเป็นคนดี ก็เลยทำท่าเข้าวัด ทำท่าเข้าวัด ตั้งสัจจะไว้ว่าสิเข้าวัดทุกวันพระ ก็คือปฏิบัติมาโดยตลอด โดยแรกๆ ก็บ่เห็นความสงบอิหยังดอก ตอนแรกนี่คือว่าได้ความสงบจากการนั่งสมาธินี่ก็เพียงพอแล้ว ถือว่าบรรลุเป้าหมายแล้ว สำหรับคนที่กินเหล้าเมายา ได้มาเข้าวัดจั่งซี้นะ แต่พอเฮ็ดไปเฮ็ดไปบัดนี้ มันก็ถือว่าได้พบความสงบในระดับหนึ่ง เริ่มเห็นครูบาอาจารย์เฮ็ด ก็ปฏิบัติมา ก็เห็นความสงบ ก็เป็นคนที่บ่เชื่อไผง่ายๆ ครูบาอาจารย์เว้ามาสิเถียงในใจ แล้วก็เอาไปปฏิบัติเบิ่งว่ามันแม่นความเพิ่นว่าบ่นะครับ การปฏิบัตินี่คือว่าโลดโผน แล้วก็เอาชีวิตเข้าแลก เพิ่นว่าจั่งซั้น เฮาก็คือว่าเอาแนวทางเพิ่น เอาชีวิตเข้าแลกจั่งใด ปฏิบัติ ความศรัทธาในพุทธศาสนานี่ เรื่องพระสัมมาสัมพุทธเจ้านี่ ถือว่าเต็มหัวใจเต็มร้อย แม้กระทั่งการเดินมาบวช การย่างเนาะพี่น้อง ย่างบวชจากบ้านมาวัดเนี่ย เห็นวัดเพิ่นปฏิบัติดี ปฏิบัติชอบ วัดเพิ่นปฏิบัติดอกว่าดอกครูบาอาจารย์ที่เพิ่นอยู่ เพิ่นเฮ็ดให้เบิ่ง อยู่ให้เห็น เฮ็ดให้ได้สัมผัส ก็ลองมาศึกษาเบิ่ง แล้วก็มาอยู่กับเพิ่น เกือบ 10 ปีแล้วไป ปีนี้ 68 เริ่มไปปี 58 ไปปลายปี ก็ถือว่าเป็นผู้ปฏิบัติ เรียกว่าเอาแนวทางปฏิบัติเพิ่นมาปฏิบัติ ได้ผลในระดับหนึ่งอยู่ ปัญญาปฏิบัตินี่ม่วน มีความสุข เพราะว่าเขาถิ่มทุกสิ่งทุกอย่างไป บ้านเฮือนนี่บ่ได้คิดหาก็แล้วกันล่ะนะครับ มันเย็น มันสบาย มันบ่มีคู่ต่อสู้ ว่าง่ายซะ เป็นสนามซ้อม บ่แม่นสนามรบอีหลีนะครับ เอาจริงๆ เว้าค้างไว้เนาะ ก่อนสิไปตัวนี้ เว้าค้างไว้ว่า ย่างมาบวช 40 กิโลพี่น้อง 40 กิโล ใช้เวลาประมาณ 8-9 ชั่วโมง จากตี 4 ย่างจากบ้านไป ฝนก็ตก บางหม่องมันต่ำ น้ำท่วมเคิ่งแข้ง รองเท้าก็บ่ใส่ ถือไปก่อน ถือไป รองเท้ามันเปียก รองเท้าผ้าใบ ย่างไป 40 กิโลนะครับ เพราะว่าเฮาตั้งสัจจะก่อนไปเลยเด้ว่า ลูกสิขอไปบวช แต่ว่าให้ คันสิได้บวชอีหลี ก็สิย่างไปให้มันฮอด ถ้าบ่ฮอดก็ถือว่าตายข้างทาง หรือจั่งใดก็ซ่าง สิบ่ยอมขึ้นรถ หรือถืกคนฆ่าตายก็ซ่าง เพราะเฮาตั้งใจแน่วแน่ไปแล้ว ก็ตามหั้นอีหลี จิตเฮาสว่างไสว โล่งเย็น ย่างไป แม้แต่เฮาย่าง เฮาเมื่อย มันก็บ่รู้สึกเมื่อย เพราะว่าใจเฮามันเต็มอิ่ม แต่ว่าบาดนี้ก็ มันก็เรื่องของธรรมดา ธรรมชาติเนาะ เวทนามันก็ย่อมเกิด เฮาย่างไปโดนๆ บาดนี้ ขาก็บวมขึ้น ตีนเฮาก็พองแตก เริ่มมีเวทนาแล้วบาดนี้ แต่ว่าใจเฮาสู้ เฮาตั้งสัจจะแล้ว คันบ่ฮอดก็บ่ต้องบวชจั่งซี้นะ จนได้ยกขาเจ้าของตั้งทีละข้างพุ้นละ ตัวนี้เนาะ บัดนี้ บัดยามเขาไปปฏิบัติ บัดนี้ก็บ่ธรรมดา อดข้าว 5 มื้อ อด แล้วก็บ่เว้านำไผพร้อม บัดนี้ มันก็เมื่อยพี่น้อง เมื่อย แต่ว่าตัวนี้ก็ฮู้จักอยู่ดอกว่า มันบ่แม่นทางพ้นทุกข์ดอก เฮ็ดเบิ่งซื่อ ทดสอบความอดทนเจ้าของ แม้กระทั่งการเอาก้อนหินก้อนใหญ่ๆนี่ไปทุบให้มันละเอียด เป็นทางย่างจงกรม ก็เฮ็ดมาแล้วนะครับ อิหยังอีกบัดนี้ นอกจากนี้ก็นั่งสอดแจ้งทุกวันพระจั่งซี้ หรือตัวหนักๆแฮงก็ 3 มื้อบ่นอน บ่เอาหลังแตะพื้น ก็เคยเฮ็ดมาแล้ว ไปนั่งแทบจะบ่อยู่เนาะพี่น้อง ก็ถือว่าได้ผลในระดับหนึ่งนะครับ สำหรับพี่น้องที่ปฏิบัติมาแบบข้าพเจ้า แบบผมนี่แหละเนาะ ก็ถือว่าในหมู่บรรดาปฏิบัติ ก็ถือว่าเฮาจริงเอาจังในการปฏิบัติ ก็เห็นผลในระดับหนึ่ง แต่ว่าบัดนี้ แต่ว่าหยัง มันก็มีความสุขอยู่ตอนอยู่วัด เฮาบ่ได้สู้รบกับผู้ใด จนกว่ามื้อหนึ่งมาพ้อธรรมะพระอาจารย์ธีระ พระในนามนี่ ว่าบรรลุได้ บรรลุได้ โอ้ เฮาสิมีปัญญา มีบารมีปานนั้นอยู่บ่นะครับ ก็เลยลองฟังเบิ่งว่าสิแม่นหรือบ่แม่น แต่พอได้มาฟังเบิ่ง ได้สัมผัสกับความเพิ่นเว้าไปเนาะ เฮาก็คือเฮาก็เถียง เพราะว่าเฮาปฏิบัติมาโดน ต้นๆ เฮาก็หลาย แฮ่งปฏิบัติ แฮ่งเจ้าของปฏิบัติดีแล้วชอบ แฮ่งเฮ็ดได้คักกว่าหมู่นี่ มันก็ถือว่าความเป็นตัวตนเฮามันหลาย เฮาปฏิบัติดีกว่าหมู่แล้วล่ะ ย่างก็ย่างมาบวชพุ้นเด้ เฮาศรัทธาแฮง แต่ว่ามันก็บ่สามารถที่จะเอาพ้นทุกข์ได้ แต่ว่าตัวนี้หลังจากฟังธรรมะมาแต่มื้อพุ้นจนฮอดมื้อนี้เนาะ มันก็รู้สึกว่าโล่งเบาสบาย คืออาการที่เฮาเคยหลุดตะกี้น่ะ มันเคยหลุดให้เห็นบ้างๆอยู่นะ เป็นบางเทื่อ เป็นบางเทื่อเห็นแล้วก็ อย่างได้ 2 มื้อ 3 มื้อจั่งซี้ มันก็หลบเข้ามาหาตัวตนมันคือเก่า แต่ว่าพระอาจารย์ธีระนี่เพิ่นสอนให้ถิ่มตัวตน เพราะว่าเฮาเนี่ยบ่เคยเกิด เฮาบ่เคยเกิด เฮาบ่เคยมี เสียงเฮาก็บ่เคยมี ความคิดเฮาบ่เคยมี มโนภาพบ่เคยมี สิ่งที่มันมีนี่ ที่เฮาว่าเป็นความคิดเฮา เป็นมโนภาพเฮานี่ มันเป็นแค่จิตตสังขาร ก็คือจิตปรุงแต่งนั่นเอง ส่วนจิตเดิมแท้นี่ เฮาบ่ฮู้จัก มันโง่ มันก็ไปเกาะตัวนี้ มันพาเฮาแล่นไปนำอารมณ์โกรธ อารมณ์โลภ อารมณ์หลง เฮาบ่ฮู้จัก เฮาไปนำมัน เมื่อย ปรุงแต่งไปเรื่อยๆนะครับ แต่ว่าทุกมื้อนี่สามารถแยกออกมา แยกตัวนี้ออกมาให้เห็นว่ามันบ่แม่นเฮา จิตเดิมแท้นะครับ หรือจิตที่นิพพานนี่บ่เคยไปไสมาไส มันเป็นว่างๆ แล้วก็มันบ่แม่นเฮาอีกต่างหาก เฮามีหน้าที่เบิ่งซื่อๆเนาะ นะครับ ตัวนี้นะครับ บ่ได้บอกให้เชื่อนะครับ ให้ไปฟังเบิ่งเด้อ ธรรมะพระอาจารย์ธีระ พระในนาม แล้วพี่น้องสิพ้นทุกข์ได้ คำว่าสวรรค์บ่ต้องเว้าถึงนะครับ เฮาเฮ็ดบุญสร้างกุศลนี่ สิไปสวรรค์แน่นอน หรือสิไปสูงกว่าหั้น แต่ว่านี่เฮาสามารถสิไปจุดสูงสุดของพระพุทธศาสนาที่พระพุทธเจ้าทรงตรัสไว้นะครับ ลองเบิ่งพี่น้อง ลองเบิ่งนะครับ น้อมใจแล้วก็เปิดโอกาสให้จิตใจเฮานี่ ลองวางของเก่าๆไว้ก่อนนะครับ ถึงสินั่งสมาธิเดินจงกรมก็เฮ็ดได้อยู่ แต่ว่าให้เป็นการพิจารณา อาตมาพิจารณาฟังธรรม น้อมตามเนาะพี่น้องเนาะ ท่านก็ขอฝากแน่นะครับ ขอฝากนะครับ ให้เปิดจิตให้โอกาสแก่เจ้าของ เพราะว่าเฮาสิบ่ได้มาเกิดอีก มันทุกข์มันยากหลาย ขอให้ชาตินี้เป็นชาติสุดท้ายเด้อพี่น้องทุกๆท่านที่เห็นคลิปนี้นะครับ ให้ลองพิจารณาเบิ่ง ผมปฏิบัติมาคักแล้วล่ะ ก็ได้ผลในระดับว่าคักเติบแล้ว จนสิบ่เอาครูบาอาจารย์ได้มาเป็นสรณะอีกแล้วนะครับ แต่ว่าพอคลิปพระอาจารย์ธีระ พระในนาม คือมันตอบโจทย์ มันโล่งเบาสบายทุกข์ มันบ่มาระคายเคืองเฮา มันก็นี่เป้าหมายของเฮาปฏิบัติบ่แม่นบ่ ลองเบิ่งเนาะพี่น้องเนาะนะครับ อย่าฟ้าวเชื่อ ให้ลองฟังเบิ่งนะครับ ให้เข้าใจ เปิดใจเนาะ สำหรับคลิปนี้คงสิจบไปแค่นี้นะครับ ก็หวังว่าสิเป็นประโยชน์แก่ผู้ที่ได้รับชมรับฟังนะครับเนาะ สำหรับผมนะครับ แล้วก็ทุกท่านที่ปฏิบัติอยู่ก็ขอให้บรรลุผล ให้ไปสู่มรรคผลนิพพาน บ่ต้องกลับมาเกิดอีก ภพภูมิที่ดี สูงกว่านี้ บ่อวยพรครับ ขอให้ไปนิพพานทุกท่านก็แล้วกันนะครับ สาธุ สาธุ สาธุ